వచ్చే పోయే తవ్వ గుమ్మంలో కూసోని దారుల్లో చూస్తున్నారే మా డాడీ వస్తాడని అంటున్నారే అయ్యో సచ్చేయుడు కాదు సావెట్ల దరిజేరి ఇల్లాగా మే చేసేనే నిన్ను పిల్లలకి ఎడవాపేనే పిలువబట్టే చూడే నిద్రల్లో కూడా డాడీ డాడ్ అంటున్నారే ఓసారి దర్వాజా దాటస్తావా బయటకెళ్ళినవేమో వస్తున్నవేమో అన్నట్లే అనిపిస్తుందే నాకు నువ్వున్నవనిపిస్తుందే చీకటైనా గాని వస్తావేమో అంటూ నీ దారి చూస్తున్నానే నేనింక తలుపన్న పెట్టలేనే నువ్వు ఉంటే రాయే బావ ఊకుంటలే చూడు బిక్కున దుఃఖాననే సంటోళ్ళు నీ ఊసే ఊకే గదనే అయ్యో ఏదడిగినా గాని తెచ్చిద్దనేమో నిన్నెట్లా తెచ్చిద్దునే అంటూ నీ భార్య శ్వేతయన్నా గురించి నా కొమ్మ ఎదిగితే మోర్వలేవా భగవంత బతుకగా మే చేస్తివా రామ సక్కని గుణము ఓ రమేషన్న రామాయ ఒక్కసారి మేమంతా చూస్తున్నాం నీది దారి బంగారు గుణము నీ మంచితనము మరుపెట్ల రావాలేనే మళ్ళీ నిన్నెట్లా చూడాలేనే ఇంట్లెడ కూసున్న అన్ని నీ గుర్తులే గుండెల్లో మెదలబట్టే మాకు దుఃఖాన్ని పెట్టబట్టే ఎప్పుడొస్తాడే డాడీ ఇంకస్తలేడంటూ మన కొడుకు మన బిడ్డనే అయ్యో ఊకే అడగబట్టే అడిగేటి కొడుకు శివాయన్ బిడ్డ మహాన్విత బదులెట్లా నేనిచ్చుడే పిల్లల్ని ఏ తీరు మరిపిత్తునే ఈ గురుతులన్నీ చూసి గుండె వలుగుతుందే ఏ మూల కూసున్నానే నువ్వు కళ్ళల్లోనే ఉన్నవే అయ్యో నవ్వేటి నీ ఫోటో నిజమైతే బాగుండు నిన్నెట్లా మరువాలేనే పిల్లలకి కడుపెవరు నింపాలేనే మండల్ మంద మర్రి బీజోను గ్రామాననే ఓ అన్న జనసంద్రమైపాయనే ఎంత ఘోరమాయ సంటి పిల్లల తండ్రి సావెట్లా చూపినవు యమదేవ ఇది నీకు న్యాయమరా కట్టుకున్న సంధి కష్టపెట్టలేవు ఇష్టంగా చూసినవే అంటూ ఇల్లాలు గోడు చూడే నేడు తట్టుకుంటాదెట్లా తను విడిసి నువ్వోతే పిల్లలాగా మయ్యిరే రమేష్ అన్న రావాయ ఒక్కసారి ఓ బిడ్డ ఎంత ఘోరమాయే మా కండ్ల ముందే నువ్వెట్ల దూరమురా మాకు మిగిలింది శోకమురా అంటూ తల్లి లక్ష్మి చూడు తాలాపు కాడ తలిసి ఏడుస్తున్నదే అమ్మ ఎడవద్దు అని అంటవా నువ్వు నాదీమా అనుకున్న నా కొడుక అంటూ జీవిలేని నీ కాడరా రమేష్ పక్కున వలిగే తండ్రి వెంకటి చూడు ఎక్కెక్కి ఎడువంగ వెనుక నుండొస్తావానే మీ నాన్న భుజమన్నదట్టవానే
అన్నిట్ల తోడుండి అన్నున్నది మా వేరు నాకు కాబలము ఇప్పుడోలు అంటూ అన్న తనువు తాడ చల్లడిల్లా వట్టె తమ్ముడు సందీపు ఓ అన్న కుప్పగూలిపాయనే నీ మరుదాలు ఊకో అక్క అంటూ ఓ దాచబోయి ఓ తీరు దుఃఖాననే నిన్ను తలిసేటి తీరు చూస్తే పక్కున వలిగింది నీ భార్య శ్వేతతో మరుదాలు మౌనికనే రమేష్ అన్న శోకాలు చూడే అన్న పనైపాయే కొడుకు లాంటి గుణము నీ మంచితనము మాకు అయ్యో మరువతరమైతలేదు నీ మామ దుర్గయ్య దుఃఖాలు చూడు నీ కళ్ళ కట్టుకాడా అయ్యో మమ్మిడిసి నువ్వు ఏడా అమ్మ నీ అల్లుడేడంటూ నీ భార్య శ్వేత తల్లితో తల్లడిల్లే ఓ బిడ్డ ఏమంట బదులిచ్చుడు రామ సక్కని గుణము అల్లునిదంటూ రందిలో శోకాననే అత్తమ్మ చిన్నక్క కన్నీటనే ఎంతో మర్యాద గుణము అన్నదమ్ముల బంధము ఓ బాబా అయితున్నవా దూరము అంటూ బమ్మర్ది రాజేషు నీ కాళ్ళ కట్టుకు కన్నీట కుప్పగులే నీ పిల్లల్ని దుఃఖాన సేరదీసే బంధు బలగమంత నిండిందే ఇంట్లో బలగంలో ఏడున్నవే రమేష్ అన్న రావాయ ఒక్కసారి పిల్లి కూనలోలే పిల్లలేడుస్తుంటే ఏడుండి చూస్తున్నవి జర్రైతే నీ రూపుగానరాని అయ్యో ఎంత ఘోరమాయే రోడ్డు ప్రమాదము రోడ్డు పాలే చేసేనే అన్న అదుపు తప్పి పడితివా మా కాస్త ముందు తెలిసిన గాని కాపాడుకుందుము పడితేనే జీవివాయే నిన్ను గాడోలు చూడపాయే సింగరేణిలోన డ్యూటీ చేసే అన్న నీతోటి కార్మికులు అంత నిన్ను యాది చేస్తున్నరే కలుపుగోలు తనము నిండుకుండా గుణము నీదంటూ కన్నీటనే జనమంతా జాతార నిన్ను చూడా వచ్చిండ్రు కన్నీరదిస్తుండ్రు పిల్లల్ని చూస్తే అన్నా అయ్యో ఏడ్వానోళ్ళే లేరన్నా ఇక లేట్ అవుతుందంటుండ్రు బయటకే తెచ్చి పాడెల్ల పెడుతున్నరి తప్పు సప్పుడే చేస్తున్నరి అన్న ఊరు దాటిన యాత్ర కాడు ఏరుతుంటే కాలెళ్తలేదు కదనే మాకు ఇక నువ్వు దూరమైతావు అన్నట్టు నీ భార్య చూడే కట్టె కప్పే తాడ కప్పద్దు అంటున్నది కప్పిన కట్టెల్ని తీస్తున్నదే అన్న నువ్వంటే గంత ప్రేమ నీ భార్య బాధెట్ల వర్ణిద్దునే కన్నీట బలుగాము బంధు జరిపి అన్న కర్మకాండ చేసినే నువ్వు మంటల్లో గాలుతుంటే నీ భార్య పిల్లలు గొల్లునని కన్నీట తల్లిదండ్రి తమ్ముడన్న బలుగాము దుఃఖాలు ఎప్పరాది ముదిరాజు ఇల్లిడిసి పోతున్నవా